ศีลนะ เว้าเรื่องศีลเนาะพี่น้องเนาะ ศีลของฆราวาสญาติโยมก็ดีเนาะค่ะเนาะ เว้าเรื่องการรักษาศีลของเฮา จริงๆ แล้วศีลที่แท้จริงน่ะ หลวงปู่ผางเนาะค่ะ หลวงปู่ผาง จิตตคุตโตเนาะค่ะ เพิ่นบอกว่าศีลจริงๆ แล้วมันมีสามข้อพี่น้อง สามข้อนั่น เฮาสิรักษาตัวใดแน่ ศีลอีหลีน่ะ เฮารักษากายเด้อพี่น้อง หลวงปู่ผางเพิ่นบอกว่ากายค่ะ รักษากาย รักษาวาจา รักษาใจค่ะ เพิ่นบอกว่าหลวงปู่รักษาศีลสามค่ะ หลวงปู่รักษาศีลสามเด้อลูกหลาน ลูกหลานก็รักษาศีลสามคือหลวงปู่เด้อพี่น้อง หลวงปู่ว่าจั่งซี้ พี่น้อง หลวงปู่บอกว่าให้เฮารักษาศีลสามข้อเด้อพี่น้อง มันสิรักษาง่าย คนส่วนมากก็สิบอกว่า โอ้ย ศีลตั้งห้าข้อ เฮ็ดจั่งใดเฮาสิรักษาได้ มีสามข้อพี่น้อง รักษากาย รักษาวาจา รักษาใจพี่น้อง ค่ะ ง่ายๆ ค่ะ สวัสดีทุกคนค่ะ ได้คำเว้า คำตัด คำเมตตาหลวงปู่ผางมาฝากมื้อนี้พี่น้อง